హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు డీజే మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, వీడియో సూపర్గా వచ్చింది. మీకు అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, వీడియోని చూసి వెళ్ళిపోకుండా ప్లీజ్ లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఈ వీడియో పెట్టిన ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను మ్యూట్లో పెట్టిన ఫుల్ సాంగ్తో వీడియో చూడాలంటే టెలిగ్రామ్లో జాయిన్ అవ్వండి, అక్కడ ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. సో ఫ్రెండ్స్, ఫొటోస్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో ఫోటో మీద క్లిక్ చేసి ఫోటోని యాడ్ చేసుకోండి. ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ఇది కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి రెండు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం టోటల్ ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం ఒక్క ఫోటోని వదలకుండా 1 by 1 టోటల్ చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. సో స్కిప్ చేయకుండా చూడండి, క్లియర్గా చెప్పేస్తా, ఈజీగా వీడియో అయిపోతుంది. సో స్కిప్ చేయకుండా మాత్రం చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది. సో మళ్ళీ సెకండ్ ఫోటో కూడా సేమ్ ప్రాసెస్, 2 ఫొటోస్ యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ చిన్న సైజ్ ఇప్పుడు మిగిలిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్ మొత్తానికి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఇక్కడ నుంచి 7 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో 1 by 1 ఇప్పుడు మొత్తం చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే మొత్తం చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా 1 by 1 చివరి వరకు టోటల్ ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో స్కిప్ చేయకుండా చూస్తే మీకే అర్థమవుతుంది ఎలా యాడ్ చేసుకోవాలనేది. రోజు చూస్తూనే ఉంటారు కదా ఫ్రెండ్స్, అలాగే సేమ్ ప్రాసెస్ ఇది కూడా 1 by 1 మొత్తం చివరి వరకు మొత్తానికి యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ ఇక్కడ వరకు కంప్లీట్ చేసుకోండి. 17 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు మొత్తం చివరి వరకు టోటల్ ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా మొత్తానికి ఇలా యాడ్ చేసుకుంటే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో వీడియో గురించి ఏదైనా డౌట్గా ఉంటే కామెంట్స్లో చెప్పండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.